식사 맛있게 했습니까? 食事は美味しくとりましたか？ 여러분의 얼굴이 점점 밝아지는 것 같아서 보기가 좋습니다. 皆さんの顔がだんだん明るくなるような気でとても嬉しいです。 아마 마지막 간이라서 더 밝아지는 것 같습니다. 多分最後の講義だから最も明るくなっているのではないかと思います。 저는 어제 기본에 충실한 데이트를 하라고 했습니다. 昨日私は基本に忠実なデートをしなさいと伝えました。 기본에 충실하지 못하면 큰 것이 무너집니다. 基本に忠実ではないと大きなところが崩れてしまうからです。 그래서 기초는 기초가 아니라 전부라고 볼 수 있습니다. そこで基礎は基礎ではなく全てだと思います。 데이트가 무엇이냐? デートは何でしょうか？ 여러분이 잘 정리를 해두시는 것이 좋습니다. それをよく整理しておくのがいいと思います。 데이트는 함께 시간을 보내는 것이지요. デートは一緒に時間を過ごすことです。 그런데 시간만 보내는 것이 아니라 상대방에 대해서 알아가는 기회가 됩니다. それは時間だけ一緒に過ごすことではなく、相手に対して知っていく機会ともなります。 그래서 데이트를 할 때 상대방을 잘 봐야 됩니다. ですのでデートの時に相手のところをよく観察してみないといけません。 이성 교제를 많이 하는 것이 좋으냐, 적게 하는 것이 좋으냐. 異性交際はたくさんした方がいいのか、少なくした方がいいのか。 한 가지를 결정하는 것은 어렵습니다. 一つのところを決めることは難しいんです。 그러나 가능하면 청년의 때에 좀 폭넓게 이성 교제를 하는 것이 좋습니다. しかし幅広く青年の時に異性交際を知ってみる方がいいと思います。 오직 하나뿐인 그대는 결혼 후에 하는 말이지 결혼 전에는 그런 노래를 부르면 안 됩니다. たった一つのあなたで、そういう歌は結婚前はいけません。結婚した後にはいいと思います。 여자들은 여러 남자들을 만나봐야 됩니다. 女性の場合にはいろんな男性と付き合ってみた方がいいと思います。 남자들은 또 여러 여자들을 만나봐야 됩니다. そして男性の方もいろんな女性との付き合いもいいと思います。 하나님이 짝 지어준 사람을 찾기가 그렇게 쉽지가 않습니다. 神様が巡り合わせたその相手と出会うことは簡単ではないからです。 많은 사람을 만나면서 하나님이 짝 지어준 사람들을 찾아가야 되겠죠. 大勢の人々の付き合いの中で神が巡り合わせた人と会うことです。 우리 이성 교제할 때는 특별히 넘지 말아야 될 선을 넘어서는 안 됩니다. 異性交際をするときには本当に超えてはいけない、そういう線を守ってあげることが必要です。 어제 저녁에는 스킨십을 어디까지 할 것이냐. 昨日の夜にはスキンシップはどこまでいいのか。 이 부분을 데이트할 때 잘 지켜야 됩니다. その部分はデートの時によく守らないといけません。 요즘은 성이 무너진 시대지요. 最近はこの性が崩れている時代です。 순결한 남자를 찾기 어렵고 純潔な男性はなかなかいません。 순결을 지키는 여자를 찾기가 어렵다고 합니다. 純潔を守る女性を探すことも難しいんです。 그러나 그렇지 않습니다. しかしそうではないんです。 의외로 순결을 지키고 있는 남자들이 많습니다. 意外に自分の純潔を守っている男性も大勢います。 또 순결한 여자들도 많이 있습니다. そして純潔を守っている女性の方も大勢いると思います。 언제나 나쁜 짓 하는 그놈이 나쁜 짓 하지. いつも悪いことばっかりやってるその人はいつも悪いことばっかり起こします。 순결을 지키는 남자들이 많이 있습니다. しかし純潔を守っている男性はたくさんいます。 여러분의 순결은 하나님이 짝 지어준 그 사람의 것입니다. 皆さんの純潔は神が巡り合わせるその人のものです。 여러분은 성을 소중하게 생각해야 됩니다. 皆さんは誠意を大切に思わないといけません。 저는 일본 문화 모릅니다. 私は日本の文化知りません。 알 필요가 있겠습니까? 없겠습니까? 知る必要があると思いますか、ないと思いますか？ 알 필요가 知 없습니다. る必要はないんです。 성경이 무엇이라고 말하고 있는가? 聖書が何と言っているのか、 하나님의 말씀이 무엇을 우리에게 가르쳐주고 있는가? 神の御言葉は何を私たちに教えているのか。 저는 여기에만 관심이 있습니다. 私の関心はたったそこだけなんです。 그러니까 여러분 저 앞에서 문화 이야기하지 마세요. ですので私の前では文化のことなどは言わないでください。 성경을 들고 오세요. 聖書を見てください。 말씀을 들고 오세요. 御言葉を持ってきてください。 성경에 이렇게 기록하고 있네요라고 말하세요. 聖書の中にこのように記録されてますね。それを話してください。 우리는 성경대로 가야 됩니다. 私たちは聖書の通りにしないといけません。 문화와는 관계 없습니다. 文化とは関係ありません。 말씀에 순종해야 됩니다. 御言葉に従順しなければなりません。 말씀에 따라가야 됩니다. 御言葉に従っていかないといけません。 일본 문화에 젖지 말고 말씀에 순종하는 자가 되시기 바랍니다. 日本の文化に溺れないで御言葉に従順する皆さんになることを願います。 조금 전에 제가 결혼 전에 보아야 할 것 5가지를 말했습니다. 先ほどは結婚前に見るべきである5つのことを伝えました。 데이트할 때 무엇을 보아야 하느냐? デートの時には何を見るべきなんでしょうか？ 결혼 전에 무엇을 보아야 하느냐? 結婚前に何を見ればいいのか？ 그 사람의 복음의 색깔을 보라 했습니다. その人の福音の色を見なさいと言いました。 복음이 통하느냐? 福音が通じるのか？ 말씀이 통하고 있느냐? 御言葉が通じているのか？ 이걸 보아야 합니다. それを見なければなりません。 복음이 안 통하면 어려운 것이 많습니다. 福音が通じないといろんなところが苦しくなります。 복음이 통한다면서 신앙생활이 안 통하는 사람도 있습니다. 福音が通じると言いながら信仰生活が通じない人もいます。 주일 성수를
잘하고 있는가? 主日礼をしっかり守っているのか、 하나님께 드려야 될 예물을 제대로 드리고 있는가? 神に捧げるべきである献金を正しく捧げているのか、 복음과 교회를 위해서 헌신할 마음을 가지고 있는가? 福音と教会のために献身する心は持っているのか、 이런 걸 잘 봐야 됩니다. そういうところを見ないといけません。 그렇지 않으면 결혼 후에 문제가 생기겠죠. そうではなければ結婚した後に問題が生じます。 사람의 성격도 잘 봐야 됩니다. 人の性格もよく見ないといけません。 각 사람마다 가지고 있는 기질들이 있습니다. 人ごと自分だけが持っている質があります。 사람마다 가지고 있는 품성이 있습니다. 人ごと持っているその製品、着立てがあります。 결정적일 때 그 기질이 나옵니다. 決定的な瞬間、その着立てが出ます。 결정적일 때 그 품성이 드러납니다. 決定的瞬間、その品性が現れます。 특별히요, 그 사람이 어려움을 당했을 때, 特にその人が危機に溺れているとき、 그 사람이 스트레스를 받았을 때, その人がストレスを受けているとき、 어디로 숨느냐, どこに逃げるのか、 어디로 도피하느냐, どこに隠すのか、 어떻게 그 문제를 해결하느냐, どのようにその問題を解決していくのか、 그런 것을 잘 봐야 됩니다. そういうところをよく見ないといけません。 문제만 만나면 술 마시는 사람이 있습니다. 問題が起きると焼酎、お酒を飲む人がいます。 문제만 만나면 잠만 자는 사람이 있습니다. 問題が生じると寝るばっかりする人がいます。 문제만 나면 밥을 굶는 사람이 있습니다. 問題が生じるとご飯を食べない人がい 또 ます。 반대로 막 퍼먹는 사람도 있습니다. 逆にばっかりそのご飯ばっかり食べる人がいます。 문제만 나면 또 마약을 하는 사람도 そ 있습니다. して問題に遭うと麻薬に溺れる人がいます。 그걸 결혼 전에 잘 봐야 된다니까요. そういうところを結婚前によく見ないといけません。 결혼 전에 잘 봐야 결혼 후에 문제가 안 돼요. 結婚前によく見たことによって結婚した後に問題にならないんです。 저는 여기 와서요, 참 좋은 걸 배웠어요. 私はここに来てとてもいいことを学びました。 저의 강의가 뭐 이렇게 주소만 보내주면 다 생방송으로 볼 수 있다더라고요. 今私の講義が注書さえ送ればみんな生放送で一緒に聞くことができます。 깜짝 놀랐어요. びっくりしました。 말 조심할 걸. だからそうすると私ちょっと言葉気をつけるのに 함부로 말하는 것이 아닌데. こんなにむやみに言わなければよかったのに 왜냐하면 여기서 강의 듣는 여러분하고 이게 또 뭐 아이폰으로 강의 듣는 사람하고는요, 영적인 분위기가 좀 다르다니까요. なぜならここで講義を聞いている皆さんと iPhone で講義を聞いている人とは霊的な雰囲気が違うからです。 여러분은 제가 지금 왜 이런 말을 하며 이 분위기 속에서 왜 이런 말이 강조되는지를 충분히 이해됩니다. 皆さんはなぜ私がこういうことを話してこういう雰囲気なら十分理解できると思いま 그런데 す。 아이폰 보는 사람은 그렇지 않습니다. しかし iPhone で見る人はそうではないと思いま 자기 す。 일하면서 이렇게 좀 보겠죠. 自分の仕事をしながら少しチラチラ見ると思いま 그러니까 す。 자기한테 유리한 것만 받아갑니다. そして自分に有利なことしか受けません。 전체적으로 내용을 잘 파악하지를 못합니다. 全体的な内容はあんまり把握できないと思います 또 。 그리고 집중해서 메시지를 듣지 않으면 왜 이런 말을 하는지도 잘 모릅니다. そして集中してメッセージを聞かないとなぜこういうことを話すのかもわからないんです。 꼭 그런 사람들이 제가 실수했던 것 꼬집어가 또 비판합니다. そういう人々こそ本当に私が過ちを犯したことを批判したりします。 그렇다고 제가 별로 뭐 신경 쓰는 스타일은 아닙니다. だからといって私が気をとらわれるような人間ではないんです。 내버려 둡니다. そのままほっときます。 아까 제가 그랬어요. 우리 교인들한테 내가요, 카톡으로 주소를 보냈어요. 先ほど私の教会の生徒にカカオトークで住所を送りました。 내가 이런 강의를 일본에서 하고 있으니까 이 시간에 들어가서 들어라. 그랬어요. 私がこういう講義を今日本でやっているからこの時間入って聞きなさいと。 그리고 목사는 일본에서 강의하고 성도들은 한국에서 들어라. 그랬어요. 牧師は日本で講義をして生徒は韓国で聞きなさい。 근데 오전 강의를 들은 우리 교회 집사님한테 문자가 왔어요. 午後の講義を聞いた執事さんからメールが届きました。 결혼 전에 보아야 할 것 5가지를 잘 들었다. 結婚前に見るべきである5つのことをよく聞きましたと。 그래서 데이트할 때 남편은 잘 봤는데 시어머니를 못 봤다 했어요. しかし結婚の時に旦那のはよく見たんですが姑の方はよく見れませんでしたと。 시어머니도 봐야 됩니다. でも姑も見ないといけません。 감당할 수 있어야 됩니다. そのくらい耐えられるようにならないといけません。 감당하지 못하면요, 결혼 생활이 어렵거든요. 耐えられないそうだったら結婚生活が難しくなります。 제가 전에 한국에서 결혼 강의할 때 들었던 메시지 중에서 기억나는 게 있을 겁니다. 韓国で結婚呼び学校の時にメッセージをしたことの中で記憶で残っていることがあると思います。 고부 간에 갈등이 생기면 남자는 누구 편을 들어야 된댔지? その姑とその嫁との関係で問題があると男性はどっちの味 어머니하고 方になるべきなの 아내하고 か。 갈등이 왔을 때 누구 편을 お 들어라? 母さんとその妻のと葛藤が生じた場合には 무조건 無 아내 条 편을 件 들어라. 自分の奥さんの妻の方の味方になるべきです。 잘 배웠어요. よく学びました。 잘 들었어요. よく聞きました。立 훌륭한 남편이 될 派 사람이에요. な旦那になる人です。 한시대적인 언약을 붙잡은 사람이에요. 時代的な契約を握っている人です。 이 결혼생활 하면서요, 아내와 시어머니와 시어머니 아니구나. 아내와 어머니가 갈등이 올 수 있어요. 結婚生活の中で自分の妻と私のお母さんと葛藤が生じたりします。 여러분, 고부 간의 갈등이 뭡니까? 皆さんその葛藤は何だと思います 쉽게 か？ 말하면 한 남자를 둔
한 남자를 사이에 두고 두 여자의 전쟁입니다. まあそれを簡単に言うと、一人の男を中に置いて二人の女との戦争です。 이 한 남자를 차지하기 위한 두 여자의 전쟁이라고. そういう一人の男を自分の味方にするための二人の女性の戦争 그래서 で 뭐 す。 아내는 남편을 차지하려고 하고 で、妻の方は自分の夫を自分のものにしようとするし、 어머니는 또 아들을 차지하려고 で 합니다. お母さんの方は自分の息子だから自分のものとしようとする 결혼을 し、 시켰음에도 불구하고 어떻게 키운 아들인데라는 미련을 많이 가지고 있습니다. 結婚させた後には私がどうやって今まで育てたのにっていう考えを持っています。 여기 다들 어머니가 되실 분들도 계신데요. 빨리 아들을 떠나보내세요. ここにも自分の息子を持っている方がいると思いますが、早く自分の息子を離してあげてください。 여러분 성경을 잘 보세요. 聖書をよく見てください。 부모와 나는 한 몸입니까? 한 몸이 아닙니까? 親と私と同じ体なんでしょうか、同じ体ではないんでしょうか。 대답해라 이 사람들아. 答えてみてください。 한 몸이에요? 한 몸이 아니에요? 一つの体ですか？ 그렇죠. 아니에요. そうです、違います。 그럼 누구와 누구는 한 몸이에요? 誰と誰と同じ体なんですか？ 부부는 한 몸이에요. 夫婦は同じ一つの体、一人の 부모와 体。 자식은 한 몸이 아니에요. しかし親子の間はその一つの体は成し遂げられません。 굉장히 중요한 말입니다. これは非常に重要なことです。 다시 말합니다. 再び話します。 부모와 자식은 한 몸이 아니에요. 親子は一つの体にはなれません。 여기 계신 어머니들이요. ここでお母さんの皆さん、 자식과 한 몸이라고 착각하지 마세요. 子供と同じ体だと錯覚しないでください。 그거는 세상 정신입니다. それは世の中の精 시대 神です。 정신입니다. 時代の精神です。 불신자 정신입니다. 未信者の精神です。 성경적인 정신이 아닙니다. 聖書的な精神ではありません。 부부만 한 몸입니다. 夫婦だけが一つの体です。 그런데 한 몸인 내 아내와 한 몸이 아닌 내 어머니와 갈등이 왔단 말이에요. しかし一つの体である私の妻と一つの体ではないお母さんと葛藤が生じています。 그럼 누구 편을 들어야 돼요? そうすると誰の味方になるべきなんでしょうか。 이 말 좀 해봐라. 話してみてください。部員、 그 당연히 부인 편 들어야 돼. 当然なことです。 어머니 편 들고 부인 편 들고 그러면 양쪽이 빰 맞아. たまにはお母さんの味方で、たまに奥さんの味方になると両を叩かれます。 맞더라도 한쪽만 맞아야 돼. もし叩かれても片っぽだけ叩かれる方がいい 계산을 です。 잘해봐. よく計算してみてくだ 네 さい。 하나 믿고 시집 온 여자야. あなた一人を信じてあなたに来たその奥さんです。 그 여자를 무시하면 되겠냐 말. その女を無視してはいけません。 절대 그러면 안 돼요. 絶対そのようなことはしてはいけません。 이러니까요, 뭐 어머니들이 저한테 막 항의를 해요. そのような抗議をしたらお母さんの立場の人が私に抗議をしました。 목사님이 그런 거 아니라니까 우리 며느리가 내 말을 안 듣는다. 牧師先生があんな抗議をするから私の嫁が私の言うこと聞きませ 아, んと。 결혼 예배에 갔다 왔더니 우리 아들이 변했다고. 結婚予備学校に行ってきた息子が変わりましたと。 제가 그 권사님 말했습니다. 私が監視さんにこう言いまし 정신 た。 차리세요. しっかりしてください。 왜 아들을 조종하려 합니까? どうしてあなたの息子を後ろで聴取するんでしょうか。 話してあげてくだ 그게 さい。 성경적입니다. それが聖書的です。 떠나보내야 돼요. 話してあげてくだ 왜 さい。 아들을 간섭하려고 ど 그래요? うして息子のところに干渉するんでしょう 아들은 か。 내 소유물이 아니에요. 息子は自分の所有物ではありま 여호와의 せん。 주신 기업이지. 主がくださった主の報いです。 기업은 키웠으면 보내야 돼요. 育てになったならば早く話してあげてください。 제가 그 권사님 야단쳤다니까요. 私が監視さんにそのように叱りました。 뭐 그분이 저 때문에 시험에 들든 말든 その方が私のことで試みに落ちてもしょうがないんです。 어차피 우리 교회 교인도 아니니까 どうせうちの生徒でもなかったので、 시험에 들어도 괜찮아요. 試みに落ちても構いません。 그러나 성경적으로 바르게 알려줘야 し 되죠. かし聖書的には正しく教えなければなりま 그게 せん 자기 。 아들을 살리고 며느리를 살리는 길이에요. それが自分の息子や嫁を生かす道なんです。 그게 자기 손자 손녀 살리는 それ 길이에요. が自分の孫たちを生かす道です。 지금요 한국에는요 시어머니와의 갈등 때문에 이혼한 사람 많습니다. 의외로. 最近は姑との葛藤によって離婚している人がたくさんいます。 뭐 일본도 비슷 안 하겠습니까? 日本も多分似てるのではないかと思いま 아 す。 세상에 시어머니 때문에 부부가 이혼을 해요. なぜ姑のことで夫婦が離婚までするんでしょうか。 있어서는 안 될 일이잖아요. これはありえないことです。 그런데 이런 일들이 허다하게 일어나고 있어요. しかし最近はこういうことがしょっちゅう起きています。 너무 안타까워요. とてもこれは心痛いことです。 이런 것들을 잘 정리해 둬야 된다니까. ですのでこういうところをよく整理しないといけません。 딱 결혼하면 누구 편을 들어라? 結婚したら誰の味方になるべきなんでしょうか。 아내 편을 들어야 돼요. 自分の奥さんの味方です。 물론 내 아내가 큰 잘못을 할 수도 있어요. 無論自分の奥さんが大きな過ちを犯したりする場合もあ 그럼 ります。 아내 편을 들어야 돼요. その時にもその奥さんの 아니, 味方にな 어머니가 ってく 조금 ださい。 섭섭할 수 있어요. そうすると自分のお母さんが少し寂しいかもしれません。 어쩔 수 없어요. それは仕方ないことです。 어머니와 나는 한 몸이 아니에요. お母さんと私は同じ体ではありません。 나의 아내와 내가 한 몸이에요. 私の奥さんと私は一つの体です。 그래서 한 몸끼리 하나가 돼야 돼요. 一つの体であるお互いが一つにならないといけません。 여러분들이 반드시 기억해야 됩니다. ですので皆さんは必ず記憶してください。 이번에 청년 수련회 잘 왔어요? 잘 못 왔어요? 今回青年スレがよくいらっしゃったと思いますか。間違ってきたと思いますか。 잘 왔지. そうです。よくいらっしゃいました。 아까 어느 청년이 하더라고요. 先ほどある姉妹が言いました。 목사님 자주 오세요. 牧師先生しょっちゅういらっしゃってください。
그 정상적인 청년이에요. それが成長的な青年です。 그래서 이런 강의를요 들을 수 있는 기회가 별로 このよう 없다니까요. な講義を聞く機会はなかなかないと思います。 그래서 우리는요 그 사람의 성격도 좀 잘 알아야 돼요. ですのでその人の性格もよく知らないといけません。 책임감이 강한 성격인지 責任感がある人なのか、 이런 걸 좀 알아야 돼요. そういうところを知らないといけません。 그런가 하면 우리는 그 사람의 생활 태도도 잘 보아야 됩니다. それだけではなくその人の生活の態度もよく見ないといけません。 좀 부지런한 사람인지 まめな人なのか、 게으른 사람인지 怠けな人なのか、 좀 시간 약속을 잘 지키는 사람인지 時間の約束をきちんと守る人なのか、 또 막 책임지지 못할 말을 막 떠드는 사람인지 責任持たない、そういうことをむやみに話せる人なのか、 이런 걸 잘 봐야 된다니까요. そういうところをよく見ないといけません。 이걸 잘 못 보면 결혼 후에 문제 생긴다니까요. それをよく見なければ結婚した後に問題が生じます。 그리고 그 사람이 정말로 전문성을 가지고 한 가정을 책임질 수 있는 경제력을 가지고 있는 사람인지 そしてその人が専門性を持って一つの家庭を責任持つような経済性がある人なのか、 그리고 좀 성실한 사람인지 そして真面目な人なのか、 처자식은 책임질 수 있는 사람인지 自分の家庭を守れる人なのか、 이런 것을 봐야 そう 된다니까요. いうところを見ないといけません。 제일 중요한 게 뭐라 했습니까? 一番重要なのは何だと言いましたか？ 하나님이 짝지어준 사람인가? 神様が私に巡り合わせた人なのか、 이런 것들을 잘 봐야 돼요. そういうところをよく見なければなり 자 ません。今 오늘은 마지막 강의입니다. 日は最後の講義です。 행복과 불행의 갈림길이 어디서 결정되어지느냐? 幸せと不幸の分かれ道はどこからあるのか。 결혼에서 결정되어집니다. 結婚から決まります。 여러분 이 결혼 강의가 좀 쉬운 것 같아요? 어려운 것 같아요? 皆さん、結婚の講義は簡単だと思いますか、難しいと思いますか？ 하는 사람 입장에서 쉬울 것 같아요? 어려울 것 같아요? 講義をする私の立場ではこれ簡単だと思いますか、難しいと思いますか？ 어렵습니다. とても難しいです。 왜냐면 우리 다락방에서요 메시지 할 때요 우리는 유 목사님 메시지를 하기 때문에 어떻게 보면요 목사님들이 메시지 하기 쉬워요. タラパの中で私たち牧師は劉牧師のメッセージを持ってメッセージをするので、普通の牧師はメッセージするのは簡単だと思い 그 ます。 메시지 받고 우리가 좀 이렇게요 기도하는 가운데 또 선포하면 돼요. そのメッセージを受けて少し祈りながら受けたメッセージをそのまま宣布すればよいです。 뭐 다른 메시지는 뭐 복음적이고 성경적이기 때문에 전하기도 쉬워요. 他のメッセージは福音的で聖書的だから、伝えることもそんなに難しくないんです。 그런데요 이 연애와 결혼 이런 것은요 성경에 거의 기록이 안 돼 있습니다. しかし恋愛と結婚に関しては聖書にはほぼ記録されてません。 뭐 아가서 보면 조금 나오지만은요 다시 기록에 남을 만한 글들이 별로 없습니다. 赤書には少し記録されているんですが、他のところはあまり探してもないです。 그러다 보니까 전체적인 성경적인 흐름을 보면서 이 메시지를 해야 되죠. ですので全体的な聖書の流れを見ながらこのメッセージをしないといけません。 또 그래서 그런지 몰라도요 간혹 목사님들 중에서는 이 결혼 이런 강의가 쉽다고 착각하시는 분도 있어요. だからというか、他の牧師の中では結婚の講義は簡単だと錯覚している牧師もいます。 근데 잘 들어보면 전부 다 자기 경험에서 나온 이야기들이에요. しかしよく聞いてみると自分の経験から出ている 그러면 話をしてい 또 ます。 문제가 생기거든요. 結婚した後には問題が生じます。 그 경험이 성경적인 것은 아니거든요. その経験が聖書的ではないからです。 그 경험이 복음적인 것은 아니거든요. その経験が福音的ではないからです。 그래서 이 뭐 결혼 특강하는 강의가 굉장히 어려워요. ですので結婚の特講義はとても難しいんです。 아마 저도 이 강의하고 있지만 할 때마다 고민이 많아요. 私もいつもこの講義をしているんですが、するたびに難しいと思っています。 성경에서 많은 이야기를 하고 있으면 그만큼 말하기도 쉬워요. 聖書でいろんなところで話しているならば、その分簡単に伝えることもできま 근데 す。 제가 결혼에 대해서 좀 관심을 가지게 된 이유가 있습니다. そこで私が結婚に少し関心を持つようになったそのきっかけがあります。 사실 저도 결혼이 뭔지를 모르고 결혼했어요. 私も実際的には結婚が何であるのか知らずに結婚しまし 한 た。 아내의 남편이 된다는 것이 무엇인지 모르고 결혼했어요. 一人の女性の夫になることが何であるのか知らずに結婚しました。 아이들의 아버지가 된다는 것이 무엇인지 모르고 결혼을 했어요. 子供のお父さんになることが何であるのか知らずに結婚しました。 그래서 시행착오를 많이 겪었어요. ですので試行錯誤をたくさん起こしたんです。 정말 결혼 생활이 어려웠습니다. 結婚生活はとても難しかったんです。 아까 말했지만 제가요 고생이라는 걸 모르고 컸는데 결혼 후에 고생이라는 단어를 알게 되었습니다. 先ほど話したように結婚前に苦労ということは何か知らなかったんですが、結婚した後にやっと悟りました。 근데 제가 상담을 하면서 한 가지를 발견했어요. しかし私は相談をしながら一つのところを見つけたんです。 너무 많은 사람들이 결혼이 뭔지를 모르고 결혼했다가 실패하는 거예요. あまりにも大勢人々が結婚が何であるのか知らずに結婚してみんな崩れている。 너무나 많은 사람들이 결혼에 대해서 너무 무시해요. あまりにも大勢人々が結婚に関して無知である。 좀 여자는 남자에 대해서 연구해야 되고요. 女性の場合には男性に対して研究しないといけません。 남자들은 또 여자에 대해서 알아야 돼요. そして男性の場合にも女性に対して少し知らないといけません。 전혀 사전 지식이 없어요. しかし前もって全く知らない状態で結婚します。 그냥 한눈에 뿅 가면 결혼하는 거예요. 一目惚れになったらそのまま結婚します。 그 뒤에 있는 어마어마한 문제들을 몰라요. その後に隠されている数えきれないほどの問題は見えません。 결혼하면 다 행복할 것 같죠? 結婚すると全てが幸せになるんじゃないかと思います。 어렵습니다. とっても難しくなります。 죽도록 사랑해서 결혼한다 그러죠. 本当に死ぬ
ぬほど愛して結婚すると言うんですね。 한 달 뒤에 죽어도 못 살겠답니다. 1ヶ月のうちには死んでも暮らせないと言います。 왜냐하면 결혼 후가 다르기 때문에 그렇죠. なぜなら結婚した後には全てが変わるからです。 제가 이 상담하다 보니까요, 참 괜찮은 사람인데 어려움을 많이 당하더라니까. 私が相談してみたらとてもいい人なのにそういうところで問題に溺れています。 참 괜찮은 남자인데 이상한 여자 만나가지고 인생 실패하더라고요. とてもいい男なのに変な女と結婚して本当におかしくなっている。 이 결혼은요, 나를 위해서 하는 게 아니에요. 結婚は私のためにすることではないんです。 결혼은 배우자를 위해서 하는 겁니다. 結婚は配偶者のためにすることです。 누구를 위해서 하는 것이라고요? 誰のためにですか？ 나의 유익을 취하기 위해서 결혼하는 것이 아닙니다. 私の利益を取るために結婚することではありません。 잘 들으세요. 배우자의 유익을 추구하기 위해서 결혼합니다. よく聞いてください。配偶者の利益を追求するために結婚します。 잘 들으세요. 결혼은 나의 유익을 위해서 하는 것이 아니라 배우자의 유익을 위해서 하는 겁니다. よく聞いてください。結婚っていうのは私の利益のためではなく配偶者の利益のためにすることです。 정확하게 말하면 나의 행복을 위해서 결혼하는 것이 아니라 배우자의 행복을 위해서 결혼하는 겁니다. もっと正確に話すと私の幸せのためではなく配偶者の幸せのためにするこ 이게 とです。 딱 정리 안 되지면요, 여러분의 결혼 생활 어렵습니다. それが整理されないと皆さんの結婚生活は難しくなります。 자, 결혼은 누구를 위해서 하는 것이라고요? 結婚は誰のためにすることですか？ 배우자의 유익, 배우자의 행복을 위해서 하는 것이 결혼이에요. 配偶者の利益、配偶者の幸せのためにすることが結婚です。 근데 보통 결혼 전에 이것을 알고 결혼할까요? 모르고 결혼할까요? しかし普通結婚前にこういうところを知って結婚するんですか？知らずに結婚するでしょうか？ 모르고 결혼해요. 全く知らずに結婚します。 그래서 결혼 후에 자기 유익을 취하려고 で 그래요. すので結婚した後には自分の利益を自分が求めていま 그리고 す。 결혼 후에 자기 행복을 추구하려고 그래요. そして結婚した後に自分の幸せを求めています。 그러면 남편은 남편의 행복을 추구하고 旦那さんは自分の幸せを追求し、 아내는 아내의 행복을 추구하고 そして奥さんの方は自分の幸せを求めているし、 서로 막 이렇게 행복을 막 가져가기 위해서 싸웁니다. お互いにその幸せを自分のものにするために喧嘩します。 그래서 갈등이 올 수밖에 없는 거예요. ですので葛藤が生じることは当たり前 그러나 なことです。 남편이 아내의 행복을 위해서 헌신을 하고 しかし旦那の方が自分の妻のために献身したり、 아내가 남편의 행복을 위해서 무엇을 섬길 것인가를 고민하고 妻は自分の旦那のためにどのように幸せにさせればよいのかを考えたり、 이런 생각들 안 한다니까요. しかしこういうことは全く考えません。 여러분 성경적인 결혼관, 성경적인 결혼에 대한 언약은 배우자의 행복을 위해서 결혼하는 것이다. 聖書的な結婚観は配偶者のためにすることです。 자, 하나님이 노아와 언약을 맺었습니다. 神様がノアと契約を結びました。 하나님을 위해서 언약을 맺었겠어요? 노아를 위해서 언약을 맺었겠어요? 神のために契約を結びましたか？ノアのために契約を結びましたか？ 아니, 하나님은 방주가 필요합니까? 필요 없습니까? 神様は箱舟が必要なんでしょうか？必要ではない 그럼 でしょう 누구를 か？ 위해서 언약을 맺은 거예요? そうすると誰のためにその契約を結んだんでしょうか？ 대답하세요. 答えてみてください。 네, 노아입니다. そうです。ノアです。 이게 언약입니다. それが契約です。 상대방을 위해서 맺는 것이 언약입니다. 相手のために結ぶことが契約です。 다윗과 요나단이 언약을 맺었어요. ダビデとヨナダンは契約を結びました。 이때 요나단은 왕자였습니다. その時ヨナダンは王子でした。 실세였습니다. 実際的に 그 당시에 다윗은 힘이 없었습니다. その時代そのダビデは力がなかったんです。 다윗과 요나단이 언약을 맺었습니다. そのダビデとヨナダンは契約を結びました。 이때 요나단이 자기 옷도 주고 자기 활도 주고 합니다. その時ヨナダンは自分の鎧やそして自分が持っている刀などを渡しました。 왜? 언약은 상대방의 유익을 위해서 맺는 것이기 때문에. なぜですか？契約は相手の有益のために結ぶからです。 나중에 다윗이 왕이 됩니다. 後になってダビデが王となりました。 그때 요나단의 아들 무이보셋을 한상에서 먹게 했습니다. その時ヨナダンの息子であるムニボセと同じ食卓でご飯を食べさせま 이렇게 した。 언약이라는 것은 내가 베푸는 거예요. そのように契約っていうのは自分が施すこと 그게 で 언약입니다. す。それが契約 자, です。 결혼이 뭐라고요? 結婚は何ですか？ 언약이다 이 말이에요. 契約です。 언약은 무엇이다? 契約は何ですか？ 상대방의 유익을 위해서 맺는 게 언약이라는 相 거예요. 手の有益のために結ぶことです。 배우자의 유익을 위해서 맺는 게 언약입니다. 配偶者の有益のために結ぶことが契 오늘 約で 여러분 す。 결혼에 대한 생각을 바꾸세요. 今日皆さん結婚に対する考えを変えてください。 나의 유익을 위해서 결혼하는 것이 아닙니다. 私の有益のために結婚することではない 나의 です。 행복을 위해서 결혼하는 것이 아닙니다. 私の幸せのために結婚することではない 나의 です。 안식과 나의 편안함을 위해서 결혼하는 것이 아닙니다. 私の安息、私の楽のために結婚することではないんです。 배우자의 안식과 행복을 위해서 결혼하는 거예요. 配偶者のその安息と幸せのために結婚をします。 너 둘이 잘 실천해 알았지? 二人はよく実践してください。 그래야 너희 둘이가 행복하게 살 수 있는 そ 거야. うすることによって幸せな暮らしができます。 참 결혼 예비학교 와서 듣고 오늘 또 왕거 너 잘한 거야. 結婚予備学校で聞いて今日また来て聞くのはとてもいいことです。 이렇게 여러 사람이 살면서 이 결혼에 대한 메시지를 늘 갈급해야 돼요. このように人々が暮らしながら結婚に対するメッセージを上乾いて聞かないといけません。 이게 자꾸 들어야 된다니까요. 続けて聞かないといけません。 왜 들어야 되느냐? なぜですか？
들을 수 있는 기회가 없기 때문에 聞くチャンスがなかなかないからです。 들을 수 있는 기회가 오면 들어둬야 된다니까요. 聞くチャンスが来ると聞いといてください。 큰 소리를 따라하세요. 大きい声でチーって言ってください。 귓구멍 열고 듣자. 耳を大きく開いて聞きましょ 일본말로 시작. う。日本語でお願いします。 귓구멍 열고 듣자. 耳を大きく開いて聞きましょう。 그러니까 여러분 지금 멍 때리면 안 돼. 今ぼーっとしていてはいけません。 아시겠어요? わかりましたか？ 우리가 이제 결혼 전에도 이런 거 많은 걸 알아야 됩니다. 結婚前にもこのようなところを知らないといけません。 그 저는 이걸 잘 몰랐다니까요. とにかく私はこういうところを知らなかったんです。 총각으로 살다가 남편으로 산다는 거. 独身で暮らして誰かの夫として暮らすことは 이게 간단한 이야기가 아니에요. これは簡単なことではないんです。 아가씨로 살다가 엄마로 산다는 거. 一人の女性で暮らして誰かのお母さんになって暮らすこと、 이게 간단한 이야기가 아니에요. それが簡単なことではないんです。 자신을 위해 살다가 부모로 산다는 거. 自分のために暮らしたのに親として暮らすこと、 이게 간단한 이야기가 それ 아니에요. が簡単ではないんです。 그런데 이걸 너무 간단하게 생각해요. しかしこういうところとても簡単に思っています。 그래서 너무 무식한 결혼을 해요. ですのでとても無知な結婚を選びます。 준비를 하지 않아요. 全く準備しません。 아이고 무슨 준비할 게 있습니까? 사랑하는 사람만 생기면 되지라고. 愛する人がいればいいじゃないでしょうか。何の準備が必要なんでしょうかと。 여러분 사랑 믿을 만 합니까? 皆さん、人を信じる対象だと思いますか？ 하나님의 사랑 외에는 믿을 수 있는 사랑이 없습니다. 神様の愛以外には信じる愛はありません。 인간의 사랑은 변합니다. 人間の愛は変わります。 그래서 사랑에 목숨 걸지 마라. ですので愛に命をかけないでください。 사람의 사랑을 믿을 수가 없어요. 人の愛は信じられる対象ではないんで 특별히 す。 결혼 전에 사랑을 믿을 수가 없어요. 特に結婚前の愛は信じられません。 결혼 후에 그 사랑이 확인되는 것이지 결혼 전에는 모릅니다. 結婚した後にその愛が確認されることであって、結婚前は 그러니까 確認 여러분들이 でき 결혼 ま 전에 せん。 잘 봐야 된다니까요. 結婚前にこういうところをよく見ないといけません。 자 그렇다면 여러분은 연애할 때 무엇을 버려야 되느냐? そうすると結婚の時に皆さんが捨てるべきであること、 또 이미 결혼한 너희들도 무엇을 버리면서 결혼 생활을 해야 되느냐? すでに結婚したあなたたちも何を捨てるべきなのか。 제일 중요한 게 자존심을 좀 버려야 돼요. 一番重要です。プライドを捨ててください。 왜 자존심을 버려야 되느냐? どうして自分のプライドを捨てないといけないのか。 자존심이 강한 사람일수록 공격적입니다. プライドが高い人こそ攻撃的です。 자존심이 강한 사람일수록 이해력이 떨어집니다. プライドが強い人こそ理解力が落ちています。 자존심이 강한 사람일수록 한번 붙으면요 화해를 할 줄 몰라요. プライドが高い人こそその一回喧嘩するとなかなか仲直りできません。 그런 자존심을 버려야 돼요. ですのでプライドを捨てないといけません。 자 여러분이 이성 교제하다가 헤어지는 이유가 뭡니까? 皆さん、異性交際の中別れる理由は何だと思いますか？ 뭐예요? 何ですか？ 자존심이 상했다는 거예요. そうです。私はプライドに傷つけたと。 너가 나를 무시해서 내가 자존심이 상했다. あなたが私を無視して私のプライドに傷つけた。 너가 우리 집을 무시해서 내가 자존심이 あな 상했다. たが私の家庭を無視してプライドに傷つけた。 그런 이유로 다 헤어지는 거예요. そういう理由で皆が別れま 그 す。 자존심이 강하면 공격적이란 말이에요. ですのでプライドが高い人こそ攻撃的です。 자기가 높아졌기 때문에 다른 사람을 이해를 잘 하지 못해요. 自分のプライドが高くなっているので他人の理解ができません。 그리고 자존심이 강한 사람은 꽁 하는 것이 오래 가요. そしてプライドが強い人こそ心の中に置いてその寂しさをなかなか捨 쉽게 てませ 화해를 ん。 못해요. 簡単には仲直りができません。 그러니까 뭐 3개월, 6개월, 1년 사귀다가 다 헤어지는 거예요. ですので3ヶ月半年も1年の間全部別れます。 여러분 교회도 마찬가지죠. 教会も一緒です。 한 교회 오래 다니는 사람하고 一つの業界を長く通う人と 3년이나 2년만에 한 번씩 옮기는 사람이 있어요. 2年3年ごと1回ずつこうぐるぐる回っている人がいます。 이사도 안 갔는데 옮겨요. 引っ越しもしてないのに教会は移します。 왜 그런지 아세요? なぜか知ってますか？ 쓸데없이 자존심이 영적 문제 되어 버렸어요. それはくだらない自分のプライドが霊的な問題になっているからで 우리가 す。 함께 산다는 것은요, 내가 50%를 내놓고 산다는 것입니다. 一緒に暮らすってことは自分は 50% そういう自分を捨てないといけません。 그 자기가 100%를 다 주려고 하니까 문제 생기는 거라고. 自分が 100% 自分を持つためにいるからそれが問題となります。 그리고 자존심이 센 것은 성경적인 것이 아닙니다. そしてプライドが高いことは聖書的ではないんです。 보통요 이렇게 세상 교육하고 성경적인 교육은 다릅니다. 普通世の中の教育と聖書的な教育は違います。 세상적인 교육에서는요 자아 존중감을 높여라 말합니다. 世の中的な教育では自分の自尊感を高めなさいと教え 그런 ます。 말들을 해요 안 해요? そういうことを言われるんですね。 하잖아요. 言われますよね。 자기를 존중해라. 自分自身を尊重しなさいと。 그거 전부 다 비성경적인 そ 교육입니다. れは非聖書的な教育です。 그거 전부 다 세상 정신입니다. それはすべて世の精神です。 자기를 존중하라. 세상 정신입니다. 自分を尊重しなさい。世の精神で 자기를 す。 존중하라. 그건 우상 숭배입니다. 自分を尊重しなさい。それは空上崇拝です。
자기 정체감은 분명해야 되죠. もちろん自分の正体意識は確かに持たないといけません。 성경 어디에 자기를 존중하라는 말씀이 어디 있어요? 聖書どこに自分を尊重しなさいと書いてあるでしょう 하나님을 か。 사랑하고 이웃을 사랑하라 했어요. 神を愛して隣人を愛しなさいと書いてあり 성경 ます。 어디에 자기를 높이라는 말이 어디 있어요? 聖書どこに自分を尊重しなさいと書いてあるで 창세기 しょう 3장을 か。 보세요. 創世記3章を見てください。 자기를 높이려고 하다가 말씀을 범하고 선악과 따먹습니다. 自分を高めようとして御言葉を守ることができず善悪の実を取って食べました。 자 정체감은 분명해야 되고 自分のアイデンティティを確かに持たないといけません。 자 존중감을 높이면 안 돼요. しかし自分の自尊感は高めてはいけません。 그것 좀 세상 교육입니다. これは全て世の教育です。 확실하세요 여러분. 確実に持ってください。 자기를 높이면 안 됩니다. 自分を高めてはいけません。 우리는 하나님을 높여야 돼요. 私たちは神を高めないといけませ 다른 ん。 성도를 높여줄 줄 알아야 돼요. 他の生徒を高めないといけませ 그게 ん。 복음적인 겁니다. それが福音的で 그게 す。 성경적인 それ 겁니다. が聖書的です。 그건 자기가 자꾸 높아져요. しかし自分本人が高めるよ 그게 うに 바벨탑을 쌓는 겁니다. それがバベルドを重ねる 그러니까 ことで 다 す。 무너지는 거예요. いつか全て崩れます。 그래서 연애할 때 자존심을 높이지 마세요. ですので恋愛の時に自分のプライドを高めないでくださ 내 い。 자존심 다 모아가지고 버려야 돼요. 自分のプライドは全て集めて捨ててください。 내 자존심을 내세우지 말고 상대방의 자존심을 세워주려 해야 돼요. 自分のプライドを足すことではなく相手のプライドを高めてあげてください。 그런가 하면 고정관념을 좀 버려야 돼요. そしてまた自分の肯定観念を捨ててください。 또 남자들 이런 생각이 있습니다. 男性の方はこういう考えを持っています。 내 여자는 이래야 돼. 私の女ならこういうにならないといけない。 내 남자는 이 정도는 돼야 돼. 私の男ならこの程度はやらないといけない。 그런 고정관념이 있다니까요. そのような肯定観念があります。 그것도 버려야 됩니다. それも捨ててください。 보통 보면 이제 노처녀가 왜 노처녀가 되느냐? 普通年を取っている女の独身はなぜそこまで一人でいるのか。 오늘 제가 말하는 거 잘 들어보면 노처녀가 된 이유를 확실하게 깨달을 겁니다. 今日私が話していることをよく聞くと自分がなぜ年取ってるのに未だに独身なのかがよくわかると思いま 이뭔가 す。 고정관념이 강하면요 차이점을 인정하기 어려워요. あんまりにも肯定観念が強い人はその違ってるその差を認めることがなかなか難しいそうです。 여러분 사람은 다 다릅니까? 人はそれぞれ違います。 차이점을 인정할 줄 알아야 돼요. その違うところの差を認めないといけません。 성질 급한 사람도 있고요. まあせっかちの人もいます。 느린 사람도 있고요. そしてまたすごくゆっくりゆっくりその動く人もいます。 저같이 말을 좀 빨리 하는 사람도 있고요. 私みたいに早く話す人もいます。 좀 느리게 하는 사람도 있어요. そしてゆっくり話す人もいます。 저보고 말 좀 느리게 하라면 내가 죽습니다. 私にゆっくり話してくださいと言うと私はもう苦しくてできません。 내 성질대로 관여를 해야 돼요. 私は自分の性格の通りに講義をしないといけません。 그 여러분이 이해하고 들으셔야 돼요. ですので皆さんが理解して私の講義を聞かないといけません。 나는 어떤 강의 형식에 꽉 묶이는 사람이 아니에요. 私はある講義の形式にとらわれるような人間ではないからで 막 す。 칠판은 쓰기도 하고 안 쓰기도 합니다. ここまで書いたりたまには書かなかったりもします。 마이크 들고 왔다 갔다 합니다. バイクを持って行ったり来たりもします。 그래서 여기 앉아서 강의하기도 합니다. で座って講義をしたり。 어차피 우리는 지금 뭐 예배가 아니고 세미나잖아요. これは恋愛ではなくセミナーです。 좀 자유롭게 하는 거 좋잖아요. 自由にやることがいいんじゃないですか。 꼭 이렇게 딱 이렇게 서가지고 강의해야 こ 됩니까? こに固い姿勢で講義することがいいで 그럼 すか。 고정관념을 버리라 그 そのような 말이에요. 肯定観念を捨ててください。 이 고정관념 가지고 있으니까 이해력이 떨어지잖아요. そのような肯定観念を持っているので理解力が落ちるのです。 차이점을 인정하지 못하잖아요. 差を認めることができません。 이해하고자 하는 마음이 부족하잖아요. その理解してあげようという心が足りないんです。 그러니까 3개월은 못 사귀는 で 거예요. す。3ヶ月以上付き合うことができません。 6개월은 못 사귀어요. 半年以上付き合うことができません。 1年も簡単な1年以上付き合うことができま 한 せん。 교회를 10년 이상 못 다녀요. 一つの教会を10年以上通うことができませ 기분 ん。 나쁘다고 떠나가고 気分が悪いからといって離れた 자존심이 り、 상했다고 プライド 떠나가고 に傷つけたと離れて、 나를 안 알아준다고 떠나가고 自分のことを認めてくれないと言って離 나를 れて、 무시한다고 시험에 들고 私を無視するだと試みに落ちて、 그럼 돌아다녀 봐라. そのようになってぐるぐる回ってみてください。 일본 교회 다 돌아다녀 봐라. 日本の教会全体をぐるぐる回ってみてください。 네 마음에 드는 교회가 있는가? あなたの気に入る教会がどこにあるのか。 아니 주님의 뜻대로 가야 되지. 主の御心の通りに動かないといけないの 네 に、 생각대로 가면 되겠냐 自 말이야. 分の考え通りにいってはいけるのかと。 그 너무 사람이 이렇게요. 선입견이나 고정관념 이런 것들이 강하면 안 돼요. ですので人がそのように固定観念が強くなってはいけません。 또 말을 너무 쉽게 내뱉는 습관도 좋지 않아요. そして簡単に何でも話せる習慣も良くないと思います。 이 함부로 말하는 거 하고요. 좀 편하게 말하는 거가 다릅니다. むやみに話すことと、そして楽に話すこととは全く違います。 저는 고향이 부산이거든요. 私のふるさとはプサンです。 이 부산 사람들은 하나 단점이 있어요. プサンの人々には短所があります。 이 말을 높이는 것인지 말을
까는 것인지 구분이 잘 안 돼요. これは本当に敬語なのか、敬語を使いながら相手を無視していることなのか、その区別がよくできません。 우리 김중원 목사님이 저보다 나이가 몇 살 많거든요. 金正恩牧師は私よりいくつか上の方です。 나 거의 말갑니다. ほぼ私は半語で言います。 말로 표현 법이 없습니다. 敬語使っていることはないんです。 이거는 저분을 무시하는 말이 아닙니다. これは無視していることだからではないんです 편하고친하니까 。楽で親しいから。 그렇게 말을 하는 거예요. だからそのように話しま 근데 す。 저분도 경상도 사람이거든요. 金正恩牧師先生も京山道プサの人です。 그러니까 내보고 한 번도 야단을 안 쳐요. ですので一度も私に叱ったことないです。 이유가 두 가지 있겠죠. 理由は2つあると思います。 이해한다고 말해요. 理解すること。 그죠? 우리는 그런 스타일이니까. 私たちはそのようなスタイルだから。 두 번째 말해봤자 안 들으니까 그냥 それ 말도 で 안 하는 거예요. 2つ目は話しても私を言うこと聞かないから。 그러나 제가 함부로 말하지는 않습니다. だからといって私が相手を無視したりすることではないんです。 막 거칠게 말하거나 本当に荒れてる言葉を使ったり、 막 김중원 목사님 막 입으로 막 상처받으라고 말하거나 金正恩牧師に傷つけるために話したり、 저는 그런 법은 없습니다. そういうようなことはないんです。 그냥 편하니까 楽だから。 말을 낮추는지 높이는지 구분만 안 될 뿐이지. 敬語なのか半語なのか区別ができないだけなんです。 그래서 저는요 알면요 금방 나는 말 나버립니다. 私は知ってる人にはすぐそのような言葉使いになり 다른 ます。 목사님들은 보면 청년들에게 끝까지 존댓말을 쓰잖아요. ある人は青年たちには最後までその敬語を使ったりする人もいます。 저는 우리 교회 등록했다. 私はうちの教会に登録したら、 그때부터 말 갑니다. その時から私半語とバッとなります。 등록하기 전까지는 말로 펴요. 登録する前まで敬語をちゃんと使います。 등록했다면 말 까버립니다. 登録したその時から変わります。 어떤 사람 상처받더라고요. ある人は心に何ですか、傷つけて、 목사님 우리를 너무 함부로 대한다. 牧師先生はあまりに私たちにそのような扱いをするんだと。 그런 사람은 어쩔 수 없어요. そのような人は仕方ないんです。 그렇게 이해력이 좁으면 그 사람은 평생 고생을 삽니다. そのように理解力が狭い人は一生苦労します。 목사님이 나를 편안하게 생각하시는구나. 牧師先生は私のことを楽に思っていらっしゃるんだと。 나를 친하게 생각하시는구나. 私を親しいと思っているんだと。 그래서 목사님이 말을 놓구나. もともと牧師先生の言葉遣いはそうだ。 이렇게 생각하는 사람은 건강한 사람이에요. そのように考える人は健康な人です。 그런 사람은 10년 이상 교회에 함께 있을 사람입니다. そのような人は10年以上教会で一緒にいる人です。 왜 나한테 말할 까지? どうして私にこんなむやみに話すか。 본지 얼마 됐다고? 私と会って何日も経てないのに。 1년 뒤에 교회 떠날 사람입니다. 1年の間に教会から離れる人です。 분명하다니까요. これは間違いないです。 그래서 우리는요, 말을 좀 조심하는 게 좋지만은 もちろん言葉に気をつけることもいいんですが、 함부로 말하는 버릇도 고쳐야 된다. むやみに話すことも直さないといけません。 사실요, 가까워질수록 말을 좀 조심해야 돼요. 本当は近くなればなるほど言葉に気をつけないといけません。 여러분 데이트할 때 보면 처음에는 말을 참 공손히 하잖아요. 最初デートの時には丁寧な言葉を使います。 그죠? 아주 존댓말을 잘 쓰고. 本当に敬語を使って。 그래서 제가 전에 다른 강의 보면요, 광명한 천사 단계다 그런 말을 했습니다. で、私は他の講義では光の天使のような段階だとそれを話しました。 말을 이쁘게 하고 다 바르게 안고 그렇게 하죠. 本当に正しい言葉を使って本当に正しい姿勢を保って、 음식을 먹어도 조심스럽게 먹고 なんか食べ物を食べる時にも気をつけて食べて、 웃을 때도 약간 이렇게 笑う時にもにっこりと笑って。 근데 조금 친해져 보세요. しかし仲良くなると 말 함부로 하기 시작합니다. むやみに話す人なのか。 전에는 다 함께 먹고 다 닦거든요. 場合は気をつけて食べて口の周りを拭いたり、 좀 친해지면 막 しか 퍼먹습니다. し楽になるとめちゃくちゃ食べます。 그리고 말도 막 함부로 そ 합니다. れで言葉もむやみに話します。 그때부터 상처받기 시작하는 거예요. そういうところで傷つけます。 사실 가까워질수록 말은 조금 예의 있게 하는 게 좋습니다. 実際的には近くなればなるほど言葉に気をつけた方がいいです。 그리고 자기 중심적인 행동을 좀 버려야 돼요. そして自己中心的な行動は捨てないといけま 아까 せん。 제가 말했죠. 先ほど話しました。 밥 뭐 먹을래? 何食べようか、 이렇게 물어봐야 되지. そのように相手に先に聞くべきです。 우동 먹으러 가자 이렇게 하면 안 うどん 된다. 食べに行こうと。 뭐 먹을 거냐고. 何食べに行きましょうかと。 이렇게 상대방을 배려하는 마음도 가져야 되죠. そのように相手の配慮の心も持つべきです。 그런가 하면 다섯 번째 제가 볼 때는요, 저는 참 잘 못하는 겁니다, 이거. これ5番は私はよくできないことです。 사랑을 잘 표현하지 않는 습관도 나쁜 겁니다. 愛の表現をしないことも悪い習慣です。 일본 사람들은 좀 사랑을 잘 표현하나요? 日本の方は自分が愛していることをよく表現しますか？ 못해요? 못할 것 같아, 내가 보니까. 私もそうだと思いました。 근데 그렇게 사랑을 잘 표현하지 않는 것도 좋은 건 아니에요. しかし自分が愛していることが表現できないこともそんなにいいことではないんです。 저도 좀 그런 것 같아요. 私もどっちかというとそっちの方で 제가 す。 진짜 경상도 사람들 좀 무뚝뚝하거든요. 京山道の人は少し硬いですね。 우리는요, 좋으면 더 이렇게 막 야단을 치는 나쁜 습관이 있어요. じゃあ私たちの場合には好きだともっと叱ったり怒るようなそういう悪い習慣があります。 이게 좋으면 좋다 해야 되잖아요. 例えば好きなら好きと言えばいいのに、 누가 이런 걸 아이패드를 하나 선물했다라면 좋아야 되잖아요. 例えば誰かにこのような iPad をプレゼントでもらった場合に 그 は、 속마음하고 겉말은 달라요.
内面と、言葉は違います。 우리는 뭐라고 표현하겠습니까? 私たちの表現は 뭐 이런 걸 가져오고 그럽니까 하면서 なんでこんなの持ってきたのと 속은 좋으면서 心の中めっちゃ嬉しいのに 아이패드 하나 선물 받으면 얼마나 좋아요. この iPad をプレゼントでもらうと本当に嬉しい 근데 です 뭐 ね。 이런 걸 가져와 그래. しかしなんでこんなの持ってきたのと 제가 이렇게 외국에 놓으면 우리 교회 장로님들이나 우리 교회 이제 떠드는 분들이 이렇게 봉투를 가져와요. 例えばうちの教会の長老さんとか離れてるとかたまに封筒を持ってきま 아, す。 목사님 뭐 가셔서 식사라도 한번 하시라고. 僕先生教会から離れると食事代でもしてくださいと。 근데 장로님 좀 아니야 감사 잘 받죠. で長老さんからもらうとありがとうございますともらうん 그런데 です 우리 ね。 교회 뭐 젊은 집사들이 좀 준단 말이에요. で若い施設などからももらいます。 그 내가 뭐라는 줄 아세요? そういう時私はこう言います。 돈은 잘 버나? お金はちゃんと儲かってる？ 돈도 못 버니 왜 돈 가져오냐? お金もちゃんと儲かってないくせになぜこんなの持ってくるのと。 돈 좀 잘 벌어라. ちゃんと稼ぎなさい。 이러고 봉투를 집어넣어버려요. それを言いながら封筒はポケットの中に入れます。 그 애는 목사한테 전신값 드리고 욕 얻어먹고 가는 거예요. あの子は牧師にその食事代を渡して、そして悪口聞かれてそのまま帰ることです。 근데 그게 뭐라고요? しかしそれが何ですか？ 좋아하는 좋은 표현이에요. 私があなたを好きだという表現です。 근데 뭐 이게 잘 안 고쳐져요 이게요. しかしこういうところはなかなか治らないんです。 우리 교회 청년들은 나한테 뒤통수 많이 맞아요. うちの教会の青年は私によく叩かれます。 바로 찹니다. 足で蹴ったりもします。 그 좋으면서 자꾸 때려 好 이렇게. きなのに常に叩きます。 아 좋으면 좀 소중하게 다뤄도 되잖아요. 好きなら大切に扱いしないといけないんですが、 이 새끼니 많이 하면서 はい、こいつこの野郎とか、 정신차려 새끼야. しっかりしなさいと。 이렇게 하니까 このようにするから、 처음 온 청년들이 너무 이상한 거예요. 最初に来た青年は本当におかしい牧師 이 だと。 목사인지 깡패인지 구별 こ 안 れ 되는 牧師か 거예요. 役者なのか区別がつかない。 근데 나는 좋은 거예요 그게. しかしそれは私が大好きだ 아 か 좋으니까 らです。 차는 거예요 好きだから 좋으니까. 蹴ります。 아 좋으니까 好き 때리지. だから叩きます。 안 좋으면 어떻게 때리고 어떻게 발로 찹니까? 好きではないのにどうやって足で蹴ったり叩くんでしょうか。 근데 이 표현하는 방법이 좀 다를 뿐이에요. 表現する方法がちょっと異なるだけなんです。 근데 표현은 해요. 表現はします。愛してる。 방법이 조금 다를 뿐이지. ただ方法が少し違うだ 그 けなんです。 여러분의 기대치만큼 안 올라가서 그러지 표현을 한다고. それ皆さんの期待のところまではできないだけなんですが、それは私の愛してる表現です。 아, 이런 말을 합니다. このようなことを話します。 꼭 좋아하는 것은 말로 표현해야 됩니까? 好きであることを言葉で言わないといけないのかと。 우리 이제 경상도 사람들이 가지고 있는 생각이 그런 생각이에요. この京産道の人々が持っている考えがこのような考 아, え 척 方 보면 です。 모릅니까? 見たらわからないのと。 귀신 들리지 않고는 모른다. 悪霊にとらわれてない限りは知らないんです。 그러니까 가능하면 말로 표현하는 게 ですの 좋아요. で可能である限りには言葉で表現した方がいいで 아, す。 이거는 내가 잘 못하는 겁니다. これは私がよくできないこ 그러나 とです。 목사가 자기가 잘 못한다고 강의를 하지 말라는 법은 없습니다. しかし牧師である私ができないから興行してはならないっていうことはないんで 아, す。 가능하면 표현하는 것이 좋다. 皆さん可能である限り表現した方がいいです。 자, 약속을 잘 지키지 않는 무책임한 행동도 버려라. 約束をなかなか守らない無責任な行動も捨ててくださ 아, い。 저 오늘 계속 말하고 있습니다. 私は続けて話しています。 이런 작은 생활 태도를 하나 보면 전체가 보이는 거예요. この些細な生活の態度を一つ見ると全体が見えます。 아, 그런 것을 결코 가볍게 보지 말라는 것입니다. そのようなところを軽く見てはならないということです。 자, 그럼 성경적인 결혼은 뭐냐? そうすると聖書的な結婚は何でしょうか。 제가 오전에 말했죠. 午前の時に話しました。 결혼은 내가 사랑하는 사람과 하는 것이 아닙니다. 結婚は私が愛する人とすることではないんです。 아니 무슨 그게 무슨 말씀입니까? 牧師先生、一体何のことでしょう 아니 か。 내가 사랑하는 사람과 결혼해야 되죠. 私が愛する人と結婚しないといけないんじゃないですか。 그거는 세상 정신이라 했습니다. それは世の精神です。 시대 정신이라 했습니다. 時代の精神です。 불신자 정신이라 美 했습니다. 信者の精神です。 우리는 성경적인 생각해야 됩니다. 私たちは聖書的な考えをしなければなりませ 결혼은 ん。 하나님이 짝지어준 사람과 하는 것입니다. 結婚は神様が巡り合わせた人とやることです。 하나님이 짝지어준 사람과 한 몸이 되는 것이 결혼입니다. 神様が巡り合わせた人と一つの体を結ぶことが結婚です。 믿을 수 없는 게 사랑입니다. 信じられないのがこの愛です。 그러니까 우리는 하나님이 짝지어준 사람을 사랑해야 돼요. ですので私たちは神が巡り合わせたその人を愛してあげないとい 영세전에 けません。 창세전에 하나님이 짝지어준 그 사람을 사랑해야 돼요. ヨーヨーが作られる前、想像できる前のその人と愛することで 그 す。 사람과 한 몸이 되는 것이 결혼입니다. その人と一つの体を結ぶことが結婚です。 이런 축복을 받게 되기를 주의 이름으로 축원합니다. このような祝福が皆さんにあることを主の皆によって願います。 여러분이 사랑하는 사람과 결혼하지 말고 하나님이 짝지어준 사람과 결혼하시기를 皆さんが 바랍니다. 愛する人とではなく神様が巡り合わせた人と結婚してください。 그래야 여러분의 결혼 생활이 행복해요. そうすることによって皆さんの結婚生活が幸せとなります。 자, 결혼하면 結婚すると 여러분은 생명과 후대에 관심을 가져야 됩니다. 皆さんは命と後代に関心を持たないといけません。 아, 이세를 봐야 되겠죠. その2世を産まないといけません 그거 。잘 양육해야 됩니다. そしてよく養育しないといけません。 정말로요, 우리 임신했나? 안 했나? 임신하는 축복이 있게 되기를 주의 이름으로 축복합니다. まだ妊娠はできないんですが、妊娠する祝福があることを願います。 아멘 안 하나? 그렇지.
반드시 임신해야 돼요. 必ず妊娠しないといけません。 전도도 못하면서 임신이라도 잘해야지. 伝道もできないくせに妊娠でもしないといけません。 아니지, 전 잘하지. もちろん伝道もよくできると思います。 어쨌든 간에 애 많이 낳아. とにかくたくさん子供を産んでください。 아, 누가 키웁니까? 誰が育つんですか？ 네가 키우는 게 아니야. あなたではないです。 하나님이 다 키워주시는 神 거야. 様が全部育ててくれます。 진짜 우리는 애 많이 낳아야 됩니다. 本当に私たちはたくさん子供を産まないといけません。 부신자들도 애 많이 놓는데 美信者もたくさん子供を産むのに 성도들은 더 많이 낳아야 돼요. 皆さんはたくさん産まないとい 언약의 けま 사람들은 せん。 진짜 애 많이 낳아야 됩니다. 契約の人はたくさん子供を産まないといけません。 그냥 막 축구팀 한 팀 만들도록 낳아버려 サ 그냥. ッカーチームを一つぐらいを作れるぐらいの子供を産まないといけません。 자식은 많을수록 좋아요. 子供はいればいるほどいいです。 아, 키우기가 힘들지 않아요. 育つのが難しくないと思います。 한 명 키우면 쉽다고 생각합니까? 一人育つこと簡単だと思いますか？ 그것도 어려워. そっちの方がもっと難しいんです。 여러분 키우는 게 더 쉬워요. たくさん育つの方が簡単です。 그 한 명만 키우면 골치 아픕니다. 그거요. 一人の育ちはとても頭痛いん 그 です。 집밖에 모르고요. 一人しか知らない 아주 し、 이기적인 인간 됩니다. とても利己的な、そういう知己的な人間となります。 여러 명 키우면 다 협동심도 배우고 섬기는 법도 배워요. しかし、たくさんの子供の中で育つといろんなことを学びます。 최소한 3명은 낳아라. もう最初、3人は産んでください。 이 아멘 안 하나? アーメン。 남자는 3명 놓기를 원하는데 아내가 3명 놓기를 별로 원하지 않는 것 같아. 男は3人を欲しがるんですが、女性の方がそんなに欲しがってない。 정말 3명은 낳아야 돼요. 本当に少なくても3人は産まないといけません。 생명 축복받아야 됩니다. 命の祝福を受けないとい 그게 けません。 창세기 1장 28절 성취입니다. それが創世記書28節の成就です。 생육하고 번성하는 겁니다. 産めよ、増えよ。 생육이 먼저입니다. まず、産めよです。 번성이 먼저가 아닙니다. 増えよが先ではありません。 생육이 먼저입니다. 産めよが先です。 그래서 언약의 사람들은요, 애를 많이 낳아야 돼요. ですので、契約の人は子供をたくさん産まないといけません。 지금 여러분 저 모슬렘 보세요. 皆さん、モスレムを見てください。 애 많이 놓습니다. 子供をたくさん産みます。 전 세계 수출하지 않습니까? 全世界にこのように子供を産んで、 모슬렘이 지금 없는 나라가 없다니까요. 今、モスレムがいない国はないです。 그 언약의 사람들이 애 많이 낳아야 된다니까요. ですので、契約の人々はたくさん子供を産まないといけません。 여러분 결혼하면 후대의 축복을 받으시기를 바랍니다. 皆さんは結婚して、広大の祝福もたくさん受けることを願います。 왜 결혼 안 하냐? なぜ結婚するんでしょうか？ 세계복음화의 동력자가 되라. 世界福音化の同益者となるためです。 세계복음화를 함께 이루어가라고. 世界福音化を共に成し遂げていく。 그래서요, 청년들은요, 사명감을 가지고 결혼해야 돼요. ですので、青年は使命感を持って結婚しないといけません。 아유, 목사님, 나 결혼 안 할래요. 牧師先生、私は結婚やめます。 나는 독신의 은사를 받았어요. 私は一人で暮らすその賜物を受けました。 제가 분명히 말하는데, 確かに私が話します。 성경에는 독신의 은사가 없습니다. 聖書ではその一人で暮らす 제가 확실히 말하는데, 賜物はないです。 성경 독신의 은사 없습니다. 聖書にはそういうのはないんです。 독신의 은사라고 말할 때에 一人の暮らしのことを話す 두 とき 가지는 に 꼭 말합니다. 二つのことを私が話します。 평생 복음을 위해서 사는 사람, 一生涯福音のために生きる人。 성직을 감당하는 사람 중에서 독신의 은사를 말할 수는 있어요. 例えば牧師とか神の使いをするためにその独身の賜物を受けている人はいるかもしれません。 평생 살 동안 엄나는 생각을 한 번도 안 하는 사람은 독신 은사 받은 사람입니다. そして一生涯暮らした間に因難のことは全く考えない人は独身の賜物を受けている人です。 멋있는 남자 보고 아 멋있다라면 그 사람 독신 은사 받은 사람이 아니에요. しかしかっこいい男を見てかっこいいなと思っている人はその賜物を受けてない人 그 です。 쓸데없이 뭐 독신의 은사 어떤 이런 말 나한테 하지 마. ですので私に独身のその賜物など言わないでく 평생 ださい。 복음과 교회를 위해서 헌신하든지 一生涯教会と神のために献身するか、 일반 직장 생활하면서 나는 독신 은사 받았습니다. 비성경적입니다. 一般の職場の生活をしながら独身のその賜物を受けた。 일반 사회생활하면서 나는 독신 은사 받았습니다. 그건 一 거짓말입니다. 般社会生活をしながらその賜物を受けた。嘘です、それは。 저는 성경적으로 말할 수 있다니까요. 私は聖書的に言えま 이게 す。 성경적 상담학자 제 아담스가 한 말이에요. それは聖書的な相談学者ジェイム・アダムスがこういうことを言いました。 그 여러분들은 세계복음화를 함께 이루어 나가기 위해서 결혼하는 것입니다. 皆さんは世界福音化を共に成し遂げるために結婚をします。 자, 지금부터 강의가 중요합니다. 今からの講義が重要です。 그러면 이 사람이 내게 하나님이 짝지어준 사람인가를 어떻게 분별하느냐? そうするとこの人が神が私に巡り合わせている人なのかどうやって見分けるんでしょうか。 내가 어떻게 알 수 있는가? どうやってわかるんでしょうか。 여러분 교재 보시기 바랍니다. 皆さんプリンターを見てください。 7가지 방법이 있습니다. 7つの方法が書いてあります。 첫 번째가 뭡니까? 1つ目は 자신의 지식과 감정과 의지로 확인해라. 自分の知識と感情と意志で確認してください。 하나님 우리에게 지식을 주었습니다. 神は私たちに知識をくださいました。 하나님 우리에게 감정을 주었습니다. 神は私たちに感情をくださいました。 하나님 우리에게 의지도 주었습니다. そして私たちに意志もくださいまし 그래서 た。 지식과 감정과 의지로 성령의 도우심을 받으면서 하나님이 짝지어준 사람인가를 분별해 나가야 됩니다. ですので知識と感情と意志で神様が巡り合わせている人なのかを
見分けないといけません。 그 이렇게만 분별하면 인본주의에 빠지기 때문에 しかしこのようなことで分別すると人本主義に溺れやすいので 기도하면서 분별해야 돼요. 祈りながら見分けないといけません。 내가 준 지혜와 지식을 통해서 하나님께 부르짖어야 돼요. 私にくださった知恵とそして知識を動員して神に求めないといけません。 분별의 지혜를 달라고 하나님께 기도해야 돼요. 見分ける知恵をくださいと神に祈らないといけません。 내가 사랑하는 사람이기 때문에 결혼하는 것이 아니라 私が愛してるから結婚することではなく 하나님이 짝지어준 사람인가를 분별해야 돼요. 神様が巡り合わせている人なのかをそれを見分けないといけま 자, せん。 그러면서 내가 진짜 사랑의 감정을 가지고 있는가? そうしながら私が愛する感情を持っているのか 내가 이 사람한테 이끌리고 있는가? その人に私が本当にこう引っ張られているのか 아, 상대방의 영적인 것에 인격적인 것에 내가 공감을 표시하고 있는가? その人の霊的なところ人格的なところに共感しているのか 그것도 중요해요. それも重要です。 그런가 하면 충분한 대화를 통해서 확인해야 돼요. そして十分な会話を通して確認しないといけません。 여러분 어떻게 교제합니까? どうやって交際するんですか？ 대화를 통해서 교제합니다. 対話を通して交際します。 언어를 통해서 교제합니다. 言語を通して交際します。 그래서 이 대화가 되고 안 되고는 굉장히 で 중요합니다. すので会話が通じるか通じないのかはとても重要で 그렇죠? す。 이 말을 하고 안 하고 굉장히 중요합니다. それを話すのか話さないのか重要です。 너무 대화가 안 되면 살기 힘들어요. あんまりにも言葉が通じない人とは暮らしにくいん 그래서 です。 대화가 좀 편해야 돼요. ですのでその対話が楽な相手じゃないといけません。 그런가 하면요, 사귐을 통해서 공통점을 발견해야 됩니다. そして付き合いながら共通点を発見しないといけません。 아, 사귀는 가운데 내가 성장하고 하고 있으면 좋아요. 付き合いながら自分が少しずつ成長していけばいいです。 아, 그 사람을 만나면 막 짜증이 나고, その人と会うと知ったらイライラしたり、 막 갑자기 막 악령 충만해지고, いきなり悪霊充満になったり、 이렇게 되면 곤란하잖아요. そのようになっては困ります。 아, 그 사람을 사귀면 사귈수록 참 기도가 되어지고, その人と付き合えば付き合うほど祈りができるし、 마음이 편안하고, 心が楽になるし、 더 함께 있고 싶고, もっと一緒に生きたく 이렇게 たいし、 되어져야 정상입니다. そのようになることが正常 그래서 です。 공감대를 형성하는 건 굉장히 중요하죠. ですので、共感代位を形成することは重要 그리고 です。 아까 말했지만 일곱 번째로 비전이 좀 비슷하냐? そして、先ほど話したようにビジョンが似ているのか、 아, 정말로 이런 것들이요 하나가 되어질 때 하나님이 짝지어준 사람인가를 대강 알 수 있어요. そのようなところが一つになるとき、神が巡り合わせた人なのかが確認できます。 아, 제가 오전에도 말했죠. 公前の講義にも話しました。 하나님이 짝지어준 사람을 어떻게 찾는가? 神が巡り合わせた人をどのように探すのか。 저희가 여기서 말한 7가지 방법들을 통해서 여러분은 찾아가야 됩니다. この7つの方法を通して探してみてください。 굉장히 중요한 강의입니다. 非常に重要な講義です。 무조건 기도에서 응답받는다. 無条件に祈って答えを受ける。 여러분의 기도 응답이 잘못될 수 있을까요? 없을까요? 皆さんの祈りの答えが誤った場合があると思いますか？ないと思いますか？ 있어요. あります。 여러분 속을 수도 있고. そして皆さんが騙される場合もあります。 나는 가까운 우리 집사람이 응답받았다면 겁이 들컥들컥 나와요. 私はたまにうちの妻が答えられましたと言うと本当に怖いです。 자기가 응답받았다는데 겁이 나요. 自分は答えられたと言うんですが私は怖いです。 그 응답받은 것이 한 달 뒤에 저주가 돼 있어요. その答えられたことが1ヶ月過ぎると呪いに変わっています。 그래서 응답받았다면 겁이 난다니까요. ですので答えられたと言うと私は怖いです。 잘못 응답받을 수 있습니다. まあ答えられる場合もあります。 그래서 요 7가지를 잘 보면서 기도하는 거예요. ですのでこの7つのところをよく見て祈ってください。 아주 영적이고 とっても霊的で、 아주 지혜와 지식적이고 とっても知恵と知識的で、 감정과 의지가 함께 통하면서 기도해야 돼요. 感情と意志が通じながらそして祈らないといけない。 오랫동안 기도해야 돼요. 長い間祈らないといけません。 작정해서 기도해야 돼요. 策定して決めて祈らないといけませ 뜻을정하여기도해야돼요 ん。心を決めて祈らないといけ 앞으로 ません。 60년 이상을 살아야 될 사람이에요. これから60年以上暮らさないといけない人 60년 だから。 동안 집에서 같이 지내야 될 사람이에요. 60年以上同じ家で暮らさないといけない人だから。 신중히 기도해야 됩니다. 皆さん慎重に祈らないといけま 확실한 せん。 응답받아야 됩니다. 確実な答えを得ないといけません。 그리고 결혼해야 된다는 말이에요. その後結婚しないといけません。 자, 제가 오전에 뭐라고 했나요? 私が午前の時どういう講義をしました 왜 か？ 하나님이 짝지어준 사람이라는 응답과 확신을 가지고 결혼하려 했습니까? どうして神が巡り合わせた人である答えと確信を持って結婚しないといけないのか？ 왜 이 부분이 중요하다고 제가 なぜ 말했습니까? この部分が重要だと言いましたか？ 기억나시는 분 있어요? 記憶している方いますか？ 말해보세요. 話してみてください。 박수 한번 치시기 바랍니다. 拍手お願いします。 대답 잘했어요. そうです。 하나님이 짝지어준 사람이라는 응답과 확신 속에 결혼해야 결혼 후에 일어나는 위기와 문제를 유월할 수 있다는 거예요. 神様が巡り合わせた人であるその答えと確信があった時、結婚した後に来る問題と危機を一緒に乗り越えることができるからです。 제가 확신하건대 이 응답과 확신을 가진 사람은
이혼 안 합니다. 私は確信します。この答えを持っている人は離婚しません。 이혼할 확률이 거의 없습니다. 離婚する確率はほぼないです。 응답과 확신 없이 결혼한 사람들 이혼할 확률 많습니다. 答えと確信なく結婚したい人は離婚する可能性はとても高いです。 응답과 확신 속에서 결혼하면요 이혼 안 합니다. 答えと確信の中で結婚したい人は離婚しません。 하나님이 내게 짝지어준 사람이기 때문에, 神が私に巡り合わせた人だから。 하나님이 내게 한 몸으로 주신 사람이기 때문에 神が私に一つの体を成し遂げるためにくださった人 모든 だか 어려움과 ら。 갈등을 이기며 삽니다. すべての問題と葛藤を乗り越えて暮らします。 6월의 축복을 누리며 삽니다. 杉越祭の祝福を味わいながら暮らしま 어려움이 す。 오면올수록 하나가 됩니다. 問題が来れば来るほど一つとなります。 힘든 일을 만날수록 엎드려 기도합니다. 苦しいことが生じれば生じるほど一緒にひれ伏して祈ります。 그러나 응답과 확신 없이 결혼하면 しかし答えと確信のないまま結婚すると 성격이 차이 난다고. 性格が差がそこから出ます。 도저히 못 살겠다 그러고 どうしても一緒に暮らせない。 이해가 안 가는 인간이라 그러고 理解できない人間だと。 온갖 말 다 붙여 이혼합니다. いろんなあらゆる言葉を理由をつけて離婚します。 그래서 하나님이 짝지어준 사람이라는 응답과 확신 속에서 결혼하라는 거예요. ですので神が巡り合わせた答えと確信の中結婚しないといけません。 둘 다 그런 응답과 확신을 가져야 됩니다. 二人ともその答えと確信を持たないといけません。 그래야 결혼 후에 모든 어려움을 이겨나갈 수 있다. そうすることによって結婚の後に来る問題と危機を乗り越えることが 자 できま 이해가 す。 됩니까? 理解できましたか？ 왜 중요한지 왜 강조하는지 이해가 됩니까? なぜ重要なのか強調するのか理解できましたか？ 오늘 하나님의 은혜가 여러분 있게 되기를 주의 이름으로 今日 축원드립니다. 神の恵みが皆さんにあることを願い 오늘 이 ます。 시간 이후로 성경적인 결혼관을 가지시기 바랍니다. 今日この時間から聖書的な結婚観を持ってください。 세상 정신을 물리쳐야 돼요. 世の精神を打ち砕いてください。 시대 정신을 물리쳐야 時 돼요. 代の精神を打ち砕いてください。 불시대 정신을 따라가면 안 돼요. 信者の精神に従ってはいけません。 여러분은 랩런트입니다. 皆さんはレブナントです。 전도자의 삶을 살아야 될 伝道者 사람들이에요. の生活を送らないといけません。 그렇다고 하면 성경적인 결혼관을 가져야 되죠. そうするためには聖書的な結婚観を持たないといけません。 자, 여러분 보세요. 見てください。 제가 왜 이렇게 안타깝게 얘기하느냐. どうして私がこんなに皆さんに話すのか。 제가 결혼 예비학교 할 때 이런 말을 합니다. 結婚予備学校の時にこういうことを話します。 우리 좀 일본에서도 결혼 예비학교를 한번 했으면 좋겠습니다. 日本でも結婚予備学校またもう一回やればいいなと思いま 한 す。 이틀 3일 동안 청년들한테 결혼 메시지 해야 됩니다. 2日3日ずっと青年に結婚メッセージをしないといけません。 예입니다. 예. これは例えばです。 내가 私が 하나님이 나를 세운 목사가 아니라고 한번 생각해 보세요. 神が立たせた牧師ではないと考えてみてください。 자, 목사가 되는 방법은 간단합니다. 牧師になる方法は簡単です。 자, 신학대학 가면 됩니다. 進学大学に入ればよいです。 또 신학대학원 졸업하면 됩니다. そして進学大学院を卒業すればよいで 그럼 す。 또 뭐 시험 치면 됩니다. そしてテストをすればよい 그럼 です。 목사 고시 패스하면 목사 안수 줍니다. で牧師の試験からペースすると牧師の暗証を受けます。 그게 이제 사상적인 눈으로 본 목사 되는 코스입니다. それが世の中的に牧師になるコースです。 영적으로 본다면 또 하나 더 있습니다. 霊的に見るともう一つの理由があります。 하나님이 부른 사람이 신학교 가야 돼요. 神様が召したい人が進学校へ行かないといけません。 하나님의 소명을 가지고 신학교 가야 돼요. 神の証明を持って進学校へ入らないといけません。 근데 제가 딱 볼 때는요, 모든 사람이 그런 소명 가지고 신학교 오는 것 같지는 않습니다. しかし私が見ている時には全ての人々がその証明を持って進学に入るのではないと 지가 思い 하고 ます。 싶어서 신학교 가는 경우도 있겠죠. 自分がやりたいから進学校に入る場合もあります。 뭐 특별한 소명 없이 뭐 주위에 그냥 권유에 따라서 가는 경우도 있겠죠. 特別な証明もなし、周りからの勧めで進学校に入っている場合もあります。 자, 그렇게 갔어요. 例えばそのように入りました。 그렇게 목사가 되었어요. そして牧師になりました。 하나님은 그 사람을 부르지 않았어요. 神様はその人を呼んでません。 자기가 그냥 좋아서 목사했어요. 自分がそれを好んでその道に入った 자, んです。 그러면 이게 무슨 문제가 생깁니까? そうするとどういう問題が生じますか？ 그 사람이 주는 세례는 어떻게 되며, その人が与える洗礼はどうなるし、 그 교회 교인들이 드리는 헌금은 어떻게 되며, その教会の生徒が捧げる献金はどうなるし、 설교는 어떻게 되며, そして選挙はどのようになるし、 전부 다 가짜입니까 진짜입니까? 説教もどのようになるし、すべてが本物でしょうか、偽物なんでしょうか。 말해보세요. 話してみてください。 다 가짜입니다. 全部偽物です。 왜 하나님은 그 사람을 목사로 부르지 않았어요? なぜ神はその人を牧師として呼んだことがないからです。 그 교회 드린 헌금 다 가짜입니다. その教会から捧げる献金は全部偽 그 物で 사람한테 す。 받은 세례 다 가짜입니다. その人から受けたバプテスマは全部 하나님이 偽物 주신 で 세례가 す。 아니에요. 神が与えた洗礼ではない 이 です。 심각한 문제예요. 심각한 문제가 深 아니에요. 刻な問題でしょうか、深刻な問題ではないでしょうか。 심각한 문제잖아요. 深刻な問題です。 자, 보세요. 그렇다면. そうすると考えてみてください。 자, 형제가 この兄弟が 지금 자매와 교제를 하고 있댔어요. 例えば今隣の姉妹と交際をしている。 하고 있는데 내가 볼 때는 뭐 계속 사귀게 될지 안 될지는 잘 모르겠어요. で、私が見ている時にはこのまま続けた方がいいかどうかは知り 자, ませ 그럼 ん。 이 형제가 결혼을 했다 합시다. 例えばこの兄弟が結婚しました。 근데 하나님이 짝주는 사람이 아니야. しかし神が巡り合わせている人ではない。 지가 좋아서 결혼했어. 自分が好きで結婚した。 지가 사랑해서 결혼했어. 自分が愛して結婚した。 하나님은 그 사람을
짝져주지 않았어. 神様はその人をこの兄弟に巡り合わせたことはない。 그럼 이거 둘이가 결혼해가지고 낳은 애. そうするとこの二人が結婚して産んだ子供、 자, 그 애 어떻게 되겠어요? その子はどうなると思いますか？ 생각해보세요. 考えてみてください。 생각해보라니까. 考えてみてください。 왜 내가 하나님이 짝지은 사람과 결혼하라고 말하는지 생각해보라니까. なぜ私が神が巡り合わせている人と結婚しなさいと皆さん 이게 言うの 얼마나 か、 중요한 메시지인가를 여러분 깨어나야 됩니다. それを考えてみてください。目を覚まして聞いてください。 이 자녀가 행복하겠습니까? そこから生まれた子供が幸せになると思いますか？ 하나님이 짝지어준 사람의 후대가 아니야. 神様が巡り合わせた人との交代ではない。 그래서 한 발 늦은 랩런트 운동하는 ですの 거예요. で一歩遅いレムナント運動をする 방향이 しかないん 틀린 です。 랩런트 운동하는 거예요. 方向が違うレムナント運動をするしかないんです。 자, 이 둘이가 하나님이 짝지어줘서 결혼했단 말이에요. この二人は神が巡り合わせて結婚しました。 저는 그걸 알아요. 私はそれを知っています。 제가 전에 물어봤어요. 私がこの前聞いてみました。 마이크 줘놓고 하나님이 짝지어준 거 어떻게 확인했냐 물어봤어요. 神様が本当に巡り合わせたことをどのように確認したのか聞い 그러면 てみまし 둘 た。 다 하나님이 짝지어준 사람이라는 응답과 확신 속에 결혼했어요. 二人とも神が巡り合わせたその確認と答えの中結婚しました。 우리 자매가 임신할 거란 말이에요. これからこの姉妹が妊娠す 애 ると思います。 3명 놓을 거예요. で子供を3人産むと思います。 내가 축복이기 때문에 놓습니다. 私が祝福すると3人産みます。 자, 그렇다면 소스도- 하나님의 언약 가운데 둘이 결혼했단 말이에요. そうすると神の契約の中で2人が結婚しました。 아기가 태어났어요. 子供が生まれました。 축복이에요, 축복이 아니에요. 祝福ですが祝福ではないんでしょうか。 빛의 자녀가 태어난 거예요. 光の子供が生まれます。 언약의 백성이 태어난 거예요. 契約の民が生まれます。 하나님이 기뻐하는 영혼이 태어난 거예요. 神が喜ぶ魂が生まれま 하나님이 す。 그 자녀를 지키겠어요, 안 지키겠어요? 神様がその子を守るんでしょうか守らないんでしょう 하나님이 か。 짝져주지도 않는 사람이 결혼해가지고 그 아이가 낳는데 하나님이 별로 지킬 마음도 없을 거야 아마. 神様が巡り合わせてもない人との間で生まれた子は神があまり守りたくもないと思いま 하나님의 す。 눈동자와 관심이 어디가 있겠어요? 神様の人々と関心はどこにあると思いますか？ 언약의 백성한테 가 있어요. 契約の民にあります。 믿음의 사람한테 가 있어요. 信仰の人にあります。 달라 이게. これが違います。 왜 내가 하나님이 짝지어준 사람이나 응답과 확신소 결혼하라느냐? 여러분은 이 비밀, 이 어마어마한 숨겨진 내용을 잘 몰라요 지금. なぜ皆さんに神が巡り合わせた人との答えと隠しの中で結婚しなさいというのか、奥義とこの中のおびだだし意味を皆さんがよく知りません。 제가 결혼 강의할 때마다 이 강의는 꼭 합니다. 私は結婚の講義をするとき、この講義は必ずします。 너무 중요하기 때문에. 非常に重要だからです。 저는 우리 자녀를 위해서 내가 특별히 한 게 없어요. 私は私の子供のために特別にやったことはないんで 근데 す。 하나님 우리 자녀를 축복해 し 주시더라고요. かし神が私の子供を祝福してくださいます。 저는 더 앞으로 축복하실 줄은 믿습니다. 私はこれからもっと祝福されることを信じています。 그 이유가 뭔지 아세요? その理由は何だと知ってますか？ 하나님이 짝지어준 여자와 결혼했으니까. 神様が巡り合わせた人と結婚したからです。 내가 별로 안 해도 돼. だから私がそんなに気をつかなくていい。 왜? 하나님의 자녀니까. なぜ神の子だから。 하나님이 책임지실 거예요. 神が責任持ってくださるから。 저는 그런 믿음이 있어요. 私にはそういう信仰がありま 그래서 す。 나는 우리 애들 어릴 때 미국 보냈어요. ですので私はうちの子供たちを幼い時 왜 アメリカに 하나님의 来ました 자녀니까 なぜ神の子だから。 하나님이 함께 하실 것이다. 神が共におられるから。 그렇게 애들이 잘 컸어요. で、私の子たちはよく育ちました。 공부는 썩 잘하지 못하지만 그래도 다 대학 갔어요. 勉強はそんなに優れてないんですが、みんな大学まで入りました。 그 공부를 또 영 못하는 것도 아닙니다. だからといって本当にできないことでもないです。 어찌됐든 간에 하나님이 짝지어준 사람 とにかく神が巡り合わせた人、 중요한. 重要です。 왜 중요한지 아시겠죠? なぜ重要か分かりましたか？ 그래서 결론적으로 부탁드리고 싶어요. そこで結論的に皆さんに頼みたいことがありま 내 す。 마음에 든다 안 든다. 私に気に入る気に入らない。 그 자꾸 말하지 마세요. それを言わないでください。 하나님이 짝지어준 사람인가 아닌가. 神様が巡り合わせている人なのかそうではないなのか、 여기에 관심 가지세요. そこに関心を持ってください。 그래서 내가 49%만 마음에 들면 결혼하라 했습니다. そこで 49% 気に入ると結婚してもいいと言いました。 여러분 완벽한 남자하고 완벽한 여자가 결혼하는 게 아닙니다. 完璧な男と完璧な女性が結婚することではないんで 여러분 す。 결혼에 대한 성경적 원리를 몰라서 그래요. 皆さんが結婚に関する聖書的な権利を知らないからです。 성경은 뭐라고 말하고 있습니까? 聖書は何と話しているんでしょうか。 돕는 배필을 지었댔습니다. 助け合えるその相手の人。 뭔가 부족하기 때문에 돕는 배필을 지은 거예요. 何か足りないので助け合える相手 뭔가 です。 저 남자가 모자라기 때문에 돕는 배필을 지은 거예요. 何かその人が足りないから私が助けてあげないといけ 뭔가 ない。 저 여자가 부족해. 何かその女性が何か足 그래서 りない。 남자를 붙여가지고 돕는 배필로 지은 ですの 거예요. で男性をそこにつけて助ける相手とさせまし 그래서 た。 51%는 내가 도우고 살아야 돼요. ですので51% 私が相手を助けないといけ 그게 ません。 결혼은 언약이에요. それが結婚の契約です。 상대방의 유익을 위해서 결혼하는 겁니다. 相手の利益のために、 배우자의 행복을 위해서 결혼하는 것입니다. 配偶者の幸せのために、 하나님의 언약, 神の契約、 하나님의 말씀. 神の御言葉、 그 관점에서 배우자를 쳐다보세요. その観点で配偶者を見てください。 뭐 잘생겼니 못생겼니, イケメンなのか、ブサイクなの 키가 か、 크니 작니, もう大きなのか小さいなのか、 뭐 살이 쪘니, 뭐 야위 있니, 細いなのか太いなのか、 미래가 있니 없니, 未来があるのかないのか、 그럼 하지 마세요. そういうことを言わないでください。 하나님이 짝지어준 사람, 神が巡り合わせている人なのか、 축복의 사람입니다. 祝福の人です。 하나님이 짝지어준 배우자, 神様が巡り合わせた配偶者、 그
그 사람을 만나는 것이 지금 여러분들이 가지고 있는 최대의 과제입니다. その人と出会うことが皆さんが今持っている最大の課題です。 이 과제를 두고 여러분이 기도를 해야 돼요. その課題を置いて祈ってください。 오늘부터 여러분 기도 제목을 정하세요. 今日から祈りの題目を決めてください。 하나님이 짝지은 사람을 만나게 해주셔. 神様は私に神が巡り合わせている人と出会うようにしてください。 내가 그 사람을 만나기까지 그 사람을 보호해 주세요. 私がその人と出会うまで神様がその人を見守ってください。 이 두 가지는 꼭 기도하세요. その2つのことは継続祈ってください。 하나님이 짝져준 사람을 만나게 해주세요. 神様が巡り合わせる人と出会うようにしてください。 내가 그 사람을 만나기까지 그 사람을 하나님이 보호해 주세요. 私がその人と出会うまで神様がその人を見守ってください。 이 두 가지 기도는 꼭 해야 돼요. この2つの祈りはしないといけません。 다른 놈들이 건드리지 못하도록 하나님이 보호해 주세요. 他のやつが触れないように神様が見守ってください。 다른 년들이 유혹하지 않도록 하나님이 보호해 주세요. 他の女たちが誘惑しないように神様が見守ってください。 그 기도를 반드시 해야 돼요. その祈りは必ずしないといけません。 하나님이 짝져준 사람 만나시기를 주의 이름으로 축원드립니다. 神が巡り合わせている人と出会うことを主の皆によって願います。 우리 한번 1분만 통성 기도합시다. 1分間声を出して祈りたいと思い 여러분의 ます。 결혼을 두고 기도하시기 바랍니다. 皆さんの結婚を置いて祈ってください。 하나님이 짝지은 사람 만나게 해주셔서 神様が巡り合わせる人と出会うようにし 하나님이 てくださ 짝지은 い。 사람을 볼 수 있는 눈을 주셔서 その人を見る目が開かれるようにしてください。 내가 그 사람을 만나기까지 하나님이 그 사람을 지키시고 보호해 私がそ 주셔서 の人と出会うまで神がその人を見守ってください。 1분 동안 통성으로 1 작은 分 목소리 間 함께 声を出して 기도하시겠습니다. 一緒に祈ります。 기도하시겠습니다. 祈ります。 주님 감사합니다. 主を感謝します。 종을 부르사 주의 말씀 전하게 해주시니 감사를 主 드립니다. のしもべを通して主の御言葉を伝えるようにして感謝します。 청년의 때에 가장 중요한 메시지를 들었습니다. 青年の時に一番重要であるメッセージを聞きました。 정말 이 메시지의 언약을 붙잡게 하시며 本当にこのメッセージの契約を握るようにしてくださり、 하나님이 짝지은 사람을 만날 수 있도록 축복하여 주옵소서. 神が巡り合わせる人と出会うような祝福があるようにしてください。 세상 정신에 물들지 말게 하시며 世の精神に染めないようにしてくださり、 시대 정신에 휩쓸려 가지 말게 하시며 時代の精神に巻き込まれないようにしてくださり、 불신자 정신에 속지 말게 하여 未信者 주옵소서. の精神に騙されないようにしてください。 예수님의 이름으로 イエス 기도드리옵나이다. 様の皆によって祈ります。アーメン。